코골이는 생각보다 굉장히 무서운 질병 중 하나입니다. 그 이유는 2차 질병을 유발할 수 있기 때문이죠. 코골이에 대한 보장 이력이 있다면 보험 가입하는데 굉장히 어려움이 있을 수 있습니다. 때로는 앞으로에 생길 질병을 보험회사는 걱정하기 때문에 보험 가입이 어렵기 때문이죠. 실비에서 어떻게 보장이 되는지 한번 정리해 보겠습니다. 먼저 중요한 건 단순 코골이라면 보상이 불가능하지만 수면 무호흡증 등 의사의 소견에 의한 검사나 치료비는 보상이 가능합니다. 예를 들어 단순 코골음증의 질병 코드는 R06.5인데 이는 실비에서 보상이 불가능한 면책 항목입니다. 하지만 수면 무호흡증은 질병 코드가 G로 시작하는 G47.3이고 이는 실비에서 보상이 가능합니다. 따라서 의사가 어떤 질병 코드를 내주냐에 따라서 보상 여부가 달라진다고 볼 수 있겠습니다. 수면 무호흡증인 검사 비용은 예를 들어서 수면다원 검사 보상 가능합니다. 통원 입원 수술 예를 들어서 합의갑계 절제술 등이 보상이 가능하고요. 치료기구용 예를 들어서 하악 전방 유동장치라고 해서 치료용 기구는 보상이 불가능합니다. 여기서 조금 더 짚어본다면 수면다원 검사에 대한 예시를 들어보겠습니다. 수면무호흡증은 잘 때 숨을 제대로 못 쉬는 증상이고 이는 질병코드 G47.3이며 실비에서 보상이 가능합니다. 기면증은 일과 시간에 심각한 졸음을 주는 증상이고 질병코드는 G47.4로 한 끗 차이로 기면증이라고 하는데요. 이도 실비에서 보상이 가능하고요. 하지불안 증후군이라도 있어요. 밤중에 다리에 수면을 방해하는 수준의 불편한 증상이 있다는 것도 G코드로 G25.8로 실비에서 보상이 가능합니다. 여기서 말씀드리고 싶은 거는 단순 코골음은 보상이 되지 않는 면책 항목이다. 하지만 그 외의 질병들은 질병 코드에 따라서 보상이 가능하다. 그리고 검사나 입원 수술은 보상이 되지만 치료용 기구는 보상이 되지 않는다로 기억해 주시면 되겠습니다. 감사합니다.